Matthew chapter 8. Κατὰ πάντας δὲ αὐτοῦ ἀπ᾽ αὐτοῦ ἄρους ἐκολούθησαν αὐτῷ ἄκλοι πολλοί. Καὶ ἰδοὺ λεπρὰς προσελθὼν προσεκύνει αὐτῷ λέγων· Κύριε, ἐὰν θέλεις, δύνασαι με καθαρίσαι. Καὶ ἐκτείνας τὴν χεῖρα ἕψατο αὐτοῦ λέγων· Θέλω, καθαρίσθητι. Καὶ εὐθέως ἐκαθαρίσθη αὐτοῦ ἡ λέπρα. Καὶ λέγει αὐτῷ ὁ Ἰησοῦς· Ἆρά μηδενὶ εἶπες, ἀλλὰ ὑπάγε σεαυτὸν δείξαν τῷ ἱερεῖ, καὶ προσένεγκαν τὰ δῶραν ἅ προσέταξεν Μωυσῆς, εἰς μαρτύριον αὐτοῖς. Εἰσελθόντας δὲ αὐτοῦ εἰς Καπαρναοὺμ προσῆλθεν αὐτῷ ἑκαταντάρχας παρακαλῶν αὐτόν, καὶ λέγων· Κύριε, ἡ παῖς μου βέβληται ἐν τῇ οἰκίᾳ παραλυτικὰς δεινῶς βασανιζάμενας. Λέγει αὐτῷ· Ἐγὼ ἐλθὼν θεραπεύσω αὐτόν. Ἀποκριθεὶς δὲ ὁ ἑκαταντάρχας ἔφη· Κύριε, οὐκ εἰμὶ ἱκανὸς ἵν ἐμοῦ ὑπὸ τὴν στέγην εἰσέλθῃς, ἀλλὰ μόνον εἶπέ λέγω, καὶ ἰαθήσεται ἡ παῖς μου. Καὶ γὰρ ἐγὼ ἄνθρωπός εἰμι ὑπὸ ἐξουσίαν τασσάμενος, ἔχων ὑπ᾽ ἱματὰν στρατιώτας, καὶ λέγω τούτῳ· Πορεύθητι, καὶ πορεύεται, καὶ ἄλλῳ· Ἔρχου, καὶ ἔρχεται, καὶ τῷ δούλῳ μου· Ποιήσον τοῦτο, καὶ ποιεῖ. Ἀκούσας δὲ ὁ Ἰησοῦς ἐθαύμασεν, καὶ εἶπεν τοῖς ἀκολουθοῦσιν· Ἀμὴν λέγω ὑμῖν, παρ᾽ οὐδενὶ τασαύτην πίστιν ἐν τῷ Ἰσραὴλ ἦραν. Λέγω δὲ ὑμῖν, ὅτι πολλοὶ ἀπὸ ἀνατολῶν καὶ δυσμῶν ἔξουσιν καὶ ἀνακλιθήσανται μετὰ Ἀβραὰμ καὶ Ἰσαὰκ καὶ Ἰακὼβ ἐν τῇ βασιλείᾳ τῶν οὐρανῶν. Οἱ δὲ υἱοὶ τῆς βασιλείας ἐκβληθήσανται εἰς τὰ σκάτας τὰ ἐξώτεραν· ἐκεί ἔσται ὁ κλαυθμὸς καὶ ὁ βρυγμὸς τῶν ὀδόντων. Καὶ εἶπεν ὁ Ἰησοῦς τῷ ἑκαταντάρχῃ· Ὑπάγε, ὡς ἐπίστευσας γινηθήτω σοι. Καὶ ἰάθη ἡ παῖς ἐν τῇ ὥρᾳ ἐκείνῃ. Καὶ ἐλθὼν ὁ Ἰησοῦς εἰς τὴν οἰκίαν Πέτρου εἶδεν τὴν πενθυρὰν αὐτοῦ βεβλημένην καὶ πυρήσουσαν, καὶ ἕψατο τῆς κερᾶς αὐτῆς, καὶ ἀφῆκεν αὐτὴν ὁ πυρητός, καὶ ἠγέρθη καὶ διηγάνει αὐτῷ. Ὀψίως δὲ γινάμενης προσένεγκαν αὐτῷ δαιμονιζομένους πολλούς, καὶ ἐξέβαλεν τὰ πνεύματα λάγῳ, καὶ πάντας τοὺς κακῶς ἔχοντας ἐθεράπευσεν, ὅπως πληρωθῇ τὰ ῥηθὲν διὰ Ἡσαΐου τοῦ προφήτου, λέγοντας· Αὐτὸς τὰς ἀσθενείας ἡμῶν ἔλαβεν, καὶ τὰς νόσους ἐβάστασεν. Ἰδὼν δὲ ὁ Ἰησοῦς ἄκλαν περὶ αὐτῶν ἐκέλυσεν ἀπελθεῖν εἰς τὰ πέραν. Καὶ προσελθὼν ܗἷς γραμματεὺς εἶπεν αὐτῷ· Διδάσκαλε, ἀκολουθήσω σε ὅπου ἐὰν ἀπέρχῃ. Καὶ λέγει αὐτῷ ὁ Ἰησοῦς· Αἱ ἀλόπεκες φωλιοὺς ἔχουσιν, καὶ τὰ πετεινὰ τοῦ οὐρανοῦ κατασκηνώσεις, ὁ δὲ υἱὸς τοῦ ἀνθρώπου οὐκ ἔχει ποῦ τὴν κεφαλὴν κλίνῃ. Ἕτερος δὲ τῶν μαθητῶν εἶπεν αὐτῷ· Κύριε, ἐπίτρεψόν μοι πρῶτον ἀπελθεῖν καὶ θάψαι τὸν πατέρα μου. Ὁ δὲ Ἰησοῦς λέγει αὐτῷ· Ἀκολούθει μοι, καὶ ἄφες τοὺς νεκροὺς θάψαι τοὺς ἑαυτῶν νεκρούς. Καὶ ἐμπάντι αὐτῷ εἰς πλοῖον ἐκολούθησαν αὐτῷ οἱ μαθηταὶ αὐτοῦ. Καὶ ἰδοὺ σεισμὸς μέγας ἐγένετο ἐν τῇ θαλάσσῃ, ὥστε τὸ πλοῖον καλύπτεσθαι ὑπὸ τῶν κυμάτων, αὐτὸς δὲ ἐκάθιδεν. Καὶ προσελθόντες ἔγειραν αὐτὸν λέγοντες· Κύριε, σῶσον, ἀπαλούμεθα. Καὶ λέγει αὐτοῖς· Τί δειλοί ἐστε, ὀλιγόπιστοι, τᾶτε ἠγερθεὶς ἐπιτίμησεν τοῖς ἀνήμοις καὶ τῇ θαλάσσῃ, καὶ ἐγένετο γαλήνη μεγάλη. Οἱ δὲ ἄνθρωποι ἐθαύμασαν, λέγοντες· Πατὰ πᾶς ἐστιν οὗτος, ὅτι καὶ οἱ ἄνιμοι καὶ ἡ θάλασσα αὐτῷ ὑπακούουσιν; Καὶ ἐλθόντας αὐτοῦ εἰς τὰ πέραν εἰς τὴν χώραν τὴν Γαδαρηνῶν, ὑπέντησαν αὐτῷ δύο δαιμονιζόμενοι ἐκ τῶν μνημείων ἐξερχόμενοι, καλυποὶ λίαν, ὥστε μὴ ἰσκύειν τινα παρελθεῖν διὰ τῆς ὁδοῦ ἐκείνης. Καὶ ἰδοὺ ἔκραξαν λέγοντες· Τί ἡμῖν καὶ σοί, υἱὲ τοῦ Θεοῦ; Ἦλθες ὅδε πρὸ καιροῦ βασανίσαι ἡμᾶς; Ἔνδε μακρὰν ἀπ᾽ αὐτῶν ἀγγέλη κοίρον παλῶν βασκαμμένη. Οἱ δὲ δαίμονες παρακαλοῦν αὐτὸν λέγοντες· Εἰ ἐκβάλλεις ἡμᾶς, ἀπόστείλαν ἡμᾶς εἰς τὴν ἀγγέλην τῶν κοίρων. Καὶ εἶπεν αὐτοῖς· Ὑπάγετε. Οἱ δὲ ἐξελθάντες ἀπῆλθον εἰς τοὺς κοίρους. Καὶ ἰδοὺ ὥρμησαν πᾶσα ἡ ἀγγέλη κατὰ τοῦ κρημνοῦ εἰς τὴν θάλασσαν καὶ ἀπέθαναν ἐν τοῖς ὕδασιν. Οἱ δὲ βάσκοντες ἔφυγαν καὶ ἀπελθάντες εἰς τὴν πάλην ἀπήγγειλαν πάντα καὶ τὰ τῶν δαιμονιζομένων. Καὶ ἰδοὺ πᾶσα ἡ πάλις ἐξῆλθεν εἰς ὑπάντησιν τῷ Ἰησοῦ, καὶ ἰδάντες αὐτὸν παρακάλεσαν ἅπως μεταβῇ ἀπὸ τῶν ὁρίων αὐτῶν.